ติ อิ๊ว มาสามโต ลงมาสามโตยังเอาบ่อยู่ เออ คิดเบิ่งเปียง กูก็บ่ได้เก่งดอก กูก็แค่สูงซื่อๆ เออ กูบอกแล้ว ถ้าคนมาเฮ็ด กูเฮ็ดคืน สิเจ็บสิเป็นหยังกูบ่ได้สน วินาทีนั้นกูบ่ได้สนว่าสิเป็นหยัง มาถ่ายกูแจ้งความอีก เฮ้ย แจ้งทำไมอ่ะ แจ้งทำไมอ่ะ เออ แจ้งเฮ็ดหยัง เออ ถ้ามึงแน่มึงก็แจ้งเองแหละ เออ เอ้ย เครียดว่ามันจุดธูปสาปแช่งแม่ข่อย ข่อยก็เลยไปหามัน ว่าซั่น คือเครียด บ่ด่าแม่กู กูบ่เครียดบ่ ด่าลูกกู กูบ่เครียดบ่ มึงฮักแม่มึงบ่ มึงเข้าใจไว้ จำใส่สมองกะโหลกมึงไว้บัดนี้ฮะ เออ เด้อ อีสัตว์ชั่ว จำใส่กะโหลกมึงไว้เลย พวกมึงสองโตนะ จำใส่กะโหลกหนาๆ ของมึงเอาไว้ กูด่าสมขึ้นนำหนา กัดกันหลายๆ กัดกันให้กูเห็นนี่ เออ โอ้ยเนาะพี่น้องเอ้ย มาหากูอะ กูสาปแช่ง เพราะกูสาปแช่งอันนั้นอันนี้ ว่าซั่น ฮักแม่อยู่เนาะ คนแบบมึงก็ได้ เออ มึงก็คิดเอาแหละ มึงก็ยังมีจิตใจฮักแม่มึง กูก็ฮักลูกกู กูก็ฮักแม่กู มึงเอิ้นแม่กูอีหมอย อีหมอย อีหมอยหั่นน่ะ กูก็ฮัก พวกมึงก็ยังฮักลูกฮักเต้ามึง เรื่องเจ็บเรื่องไข้ เรื่องเจ็บเรื่องเป็นคือสุดา แต่ทุกคนมันก็ต้องเจ็บต้องเป็นคือสุเว้า มันถูกต้องแล้ว เออ อันมึงอย่าเว้าเถอะ อีคอนแตก มึงว่ามึงอัน ออกมานี่ กูเอาแต่เรื่องจริงออกมา มันแม่นอยู่ติเรื่องจริง เรื่องตอแหลมึงออกมาก็หลายเรื่องอยู่ เรื่องจริงก็มี เรื่องตอแหลก็มี เป็นขบวนการเด้อพี่น้อง ทั้งผู้หญิงทั้งผู้ชาย สิเอาข่อยให้ได้ ว่าซั่นซะ จักแม่นข่อยไปเฮ็ดหยังให้พวกมัน มีแต่พวกมันมาด่าข่อยแต่ละมื้อแต่ละวัน เออ บัดด่าเฮา พอเฮาด่าคืนบัดรับบ่ได้ นี่แหละเขาว่านะ มึงก็แฟร์ๆ หน่อยสิ คอนแตก มึงแฟร์ๆ หน่อย กับพี่น้องสายต่างเลือดมึงอะ กูเลยยังหัวเด้อ กูม่วนเด้พี่น้องเอ้ย กูม่วน ทำไมเป็นอย่างนี้น่ะ เออ ทำไมเป็นอย่างนี้ล่ะคะ ทำไมไม่รักกันล่ะคะ คุณพี่สองคน คุณพี่คะ รักกันหน่อยสิ